Hello everyone, good evening. Welcome to the video To a Skylark, a beautiful nature poem written by P.B. Shelley. This is the video part 1. ఈ వీడియోలో టు ఏ స్కైలార్క్ పోయంకి సంబంధించిన ఇంపార్టెంట్ డీటెయిల్స్ అన్నీ మీకు ఎక్స్ప్లెయిన్ చేసి పార్ట్ 2 వీడియోలో పోయంకి సంబంధించిన డీటెయిల్ అనేది ఉంటుంది. కాబట్టి దిస్ ఈజ్ ద పార్ట్ 1 వీడియో టు ఏ స్కైలార్క్ సంబంధించిన ఇంపార్టెంట్ డీటెయిల్స్. మనం ఏం తెలుసుకోవాలి, ఏం తెలుసుకుంటే ఈ టు ఏ స్కైలార్క్ పోయం మనకు అర్థమవుతుంది, బేసిక్స్ నీడ్స్ ఏంటి. ఇన్ దిస్ వీడియో నౌ ఐఎమ్ గోయింగ్ టు ఎక్స్ప్లెయిన్ ఆల్ ఆఫ్ యూ. లిజన్ కేర్ఫుల్లీ అండ్ వెనెవర్ యూ గెట్ డౌట్స్ యూ కెన్ ఆస్క్ మీ త్రూ కామెంట్స్. ఇచ్చిన పోయం యొక్క టైటిల్ని మనం బాగా అబ్జర్వ్ చేస్తే టు ఏ స్కైలార్క్, ఇక్కడ ఓడ్ టు ఏ స్కైలార్క్, ఇది ఓడ్ పోయం. స్కైలార్క్ ఈజ్ ఏ బర్డ్. మనం ఇక్కడ ఇమేజెస్ అనేది మనకు కనబడుతున్నాయి. స్కైలార్క్ ఈజ్ ఎ బర్డ్ విచ్ ఫ్లైస్ టు ద స్కై, అంటే ఆకాశానికి ఎగిరే పక్షినే మనము స్కైలార్క్ అంటాం. పిబి షెల్లీ టు ఏ స్కైలార్క్ పోయం ద్వారా ఏం చెప్తున్నాడు, తను ఏం చెప్పాలనుకుంటున్నాడు, ఈ వీడియోలో మనము క్లియర్గా చూద్దాం. పిబి షెల్లీ టు ఏ స్కైలార్క్ రాయడానికి ఏమైనా రీజన్స్ ఉన్నాయా? ఈ పోయంలో పిబి షెల్లీ ఏం తెలియజేస్తున్నాడో మనము డీటెయిల్ స్టడీ అనేది చేద్దాం. లెట్స్ బిగిన్ ద వీడియో. పిబి షెల్లీ వాజ్ ఏ బ్రిటిష్ రైటర్ హూ ఈజ్ కన్సిడర్డ్ వన్ ఆఫ్ ద మేజర్ ఇంగ్లీష్ రొమాంటిక్ పోయట్స్. అంటే పిబి షెల్లీ ఒక బ్రిటిష్ రైటర్, అదేవిధంగా ఇతను వన్ ఆఫ్ ద మేజర్ ఇంగ్లీష్ రొమాంటిక్ పోయట్స్, అంటే రొమాంటిక్ పోయట్స్లో ఇతను ఒక మేజర్ పోయట్గా గుర్తింపు పొందాడు. రొమాంటిక్ పోయట్స్ గురించి లేదా రొమాంటిక్ పీరియడ్ గురించి మీరు తెలుసుకోవాలనుకుంటే ఇదివరకే మీరు నా ఛానల్లోకి వెళ్ళి రొమాంటిక్ పోయిట్రీ లేదా రొమాంటిక్ పీరియడ్ అని మీరు కొడితే ఖచ్చితంగా రొమాంటిక్ పీరియడ్కి సంబంధించిన పోయట్స్ ఎవరు, అందులో పిబి షెల్లీ యొక్క గుర్తింపు ఏంటి, ఎవ్రీ డీటెయిల్ అనేది కూడా మీకు లభిస్తుంది. కాబట్టి ఒక్కసారి బ్యాక్ వెళ్ళి నా ఛానల్లో ఉన్న వీడియోస్లో రొమాంటిక్ పీరియడ్ని మీరు ఒక్కసారి చూస్తే ఇది ఈజీగా అర్థమవుతుంది. A radical in his poetry as well as in his political and social view, Shelley did not achieve fame during his lifetime, but recognition of his achievements in poetry grew steadily following his death. ఇక్కడ పిబి షెల్లీ రాడికల్ ఇన్ హిజ్ పోయిట్రీ, అదేవిధంగా పొలిటికల్ అండ్ సోషల్ వ్యూ అనేది ఏమాత్రము ఇతడు బ్రతికి ఉన్నంత వరకు తన నేమ్ కానీ తను రాసిన పోయిట్రీ కానీ ఏమాత్రం ఫేమస్ అవ్వలేదు. ఎప్పుడైతే పిబి షెల్లీ మరణిస్తాడో, మరణించిన తర్వాతే తను రాసిన ఈ పోయిట్రీకి, దట్ రాడికల్ ఇన్ హిజ్ పోయిట్రీ, పొలిటికల్ అండ్ సోషల్ వ్యూ, ఇవన్నీ కూడా పిబి షెల్లీ మరణించిన తర్వాతే వాటికి గుర్తింపు లభిస్తుంది. అదేవిధంగా పిబి షెల్లీ కూడా గ్రేట్ పోయిట్గా ఎదిగాడు. ఎప్పుడు అంటే అతను మరణించిన తర్వాతే. అంటే ఎవరైనా సరే కష్టం అనేది ఉన్న తర్వాత ఫలితం అనేది నిదానంగా రావచ్చు. ఇక్కడ కూడా పిబి షెల్లీ కష్టపడి కొద్ది రోజుల తర్వాత తను మరణిస్తే మరణం తర్వాత తను ఫేమస్ అయ్యాడు. టు ఏ స్కైలార్క్ was published by P.B. Shelley late June in 1820. The present poem To a Skylark అన్నది పిబి షెల్లీ చేత 1820 సంవత్సరంలో జూన్లో దీన్ని పబ్లిష్ చేశాడు. దిస్ ఈజ్ ద పోయం ఆఫ్ ప్రైజింగ్ ద సాంగ్ ఆఫ్ ద బర్డ్ స్కైలార్క్. ఈ పోయంలో టు ఏ స్కైలార్క్ అన్న పోయంలో మనకు ముఖ్యంగా కనిపించేది ఏంటి అని అబ్జర్వ్ చేస్తే ఇది స్కైలార్క్ బర్డ్ యొక్క సాంగ్ని పిబి షెల్లీ ప్రైజింగ్, మెచ్చుకుంటూ, నీ సాంగ్ చాలా అద్భుతంగా, వినడానికి చాలా బాగుంది అంటూ ఈ స్కైలార్క్ బర్డ్ సాంగ్ని పిబి షెల్లీ ప్రైజ్ చేస్తూ మెచ్చుకుంటూ ఈ పోయంలో కనిపిస్తాడు.
To a Skylark poem has 21 stanzas made up of 5 lines each. ఈ పోయంలో మనకు ఎన్ని స్టాంజాస్ ఉంటాయి అని అబ్జర్వ్ చేస్తే 21 స్టాంజాస్ అనేటివి టు ఏ స్కైలార్క్ పోయంలో ఉంటాయి. ఈచ్ పోయం ఆర్ ఈచ్ స్టాంజా కన్సిస్ట్ ఆఫ్ 5 లైన్స్. అంటే 21 ఇంటూ 5 వేసుకుంటే మనకి 105 లైన్స్ టోటల్గా ఉంటాయి. టు ఏ స్కైలార్క్ is an ode. It celebrates the beauty of nature and the bliss of a skylark song. ఈ ప్రజెంట్ పోయం టు ఏ స్కైలార్క్ అన్నది ఒక ఓడ్ పోయం. ఈ పోయం అనేది ఇట్ సెలబ్రేట్స్ ద బ్యూటీ ఆఫ్ నేచర్ యొక్క బ్యూటీని ఈ పోయంలో మనము చూడవచ్చు. అండ్ ద బ్లిస్ ఆఫ్ ఏ స్కైలార్క్స్ సాంగ్ అంటే స్కైలార్క్ బర్డ్ యొక్క సాంగ్ సెలబ్రేషన్, అదేవిధంగా బ్యూటీ ఆఫ్ నేచర్ అన్నది ఈ పోయంలో మనకు కనపడుతుంది. ద ప్రజెంట్ పోయం టు ఏ స్కైలార్క్ ఈజ్ యాన్ ఓడ్. ద బర్డ్ ఇన్ ద పోయం స్కైలార్క్ ఈజ్ కాల్డ్ స్పిరిట్ బికాజ్ ఇట్ ఈజ్ రేర్లీ విజిబుల్ అండ్ ఓన్లీ ఇట్స్ మెలోడియస్ సాంగ్ ఈజ్ హర్డ్ బై ద పీపుల్. ఈ పోయంలో స్కైలార్క్ అన్న బర్డ్ స్పిరిట్గా పిలవడం అనేది జరుగుతుంది. ఎందుకు అంటే బికాజ్ ఇట్ ఈజ్ రేర్లీ విజిబుల్, ఇది మనకు అరుదుగా కనిపించే పక్షి స్కైలార్క్. అండ్ ఓన్లీ ఇట్స్ మెలోడియస్ సాంగ్ ఈజ్ హర్డ్ బై ద పీపుల్. దీని యొక్క ఈ బర్డ్ యొక్క సాంగ్ అనేది పీపుల్ వింటారు. ఆ సాంగ్ ఎలా ఉంటుంది అంటే ఇట్స్ ఎ మెలోడియస్ సాంగ్. కాబట్టి ఈ బర్డ్ని మనము ఈ పోయంలో స్పిరిట్గా చెప్పవచ్చు. ద పోయం టు ఏ స్కైలార్క్ డిస్క్రైబ్స్ ఏ బ్యూటిఫుల్ అండ్ పీస్ఫుల్ సీన్ ఇన్ నేచర్. ప్రజెంట్ పోయం అయిన టు ఏ స్కైలార్క్ అన్నది నేచర్లో ఉన్న ప్రశాంతత, అదేవిధంగా దట్ ఈజ్ బ్యూటిఫుల్ అండ్ పీస్ఫుల్ అనేది ప్రకృతిలో ఉంటుంది అని ఈ పోయం ద్వారా మనము తెలుసుకోవచ్చు. ద థీమ్ ఆఫ్ ద పోయం ఈజ్ నేచర్ అండ్ హ్యూమన్ స్పిరిట్. ముఖ్యంగా మనం ఈ పోయంను అబ్జర్వ్ చేస్తే టు ఏ స్కైలార్క్ అన్న పోయము థీమ్ ఏంటి అంటే నేచర్, ప్రకృతి గురించి, అదేవిధంగా హ్యూమన్ స్పిరిట్ గురించి ఈ పోయంలో మనము చూడవచ్చు. కాబట్టి థీమ్స్ ఆఫ్ ద పోయం టు ఏ స్కైలార్క్ అంటే నేచర్ అండ్ హ్యూమన్ స్పిరిట్. ఓకే ఫ్రెండ్స్, పార్ట్ 1 వీడియో ఇంతటితో క్లోజ్ చేస్తున్నాను. పార్ట్ 2 వీడియో కోసము మీరు వేచి ఉండండి. ఖచ్చితంగా దాన్ని కూడా క్లియర్గా అర్థవంతంగా ఎక్స్ప్లెయిన్ చేసే ప్రయత్నం అనేది చేస్తాను. ఎనీవే, థ్యాంక్స్ టు వన్ అండ్ ఆల్ టు వాచ్ మై video, my channel, and thank you. Please subscribe and share and like. Thank you.